안녕하세요. 조조나라입니다. 지금 암호화폐 시장이 살짝 하락 추세를 보이고 있는데요. 이것은 아무래도 이제껏 상승 추세에 대한 정정 기간이라고 생각하는데요. 카다노 같은 경우는 지금 암호 시장에서 제3위를 유지하고 있어요. 큰 폭으로 상승했는데 크게 올라간 만큼 그만큼 지금 가격에 대한 살짝 정정하는 기간이라고 생각하는데요. 이 기사는 포브에서 나온 기사인데요. 데이터가 공개한 바로는 비트코인과 암호 시장 추진력은 이더리움과 카르다노 그리고 바이낸스의 BNB의 가격 급등으로 이제 돌아오려고 할 수 있다라는 기사인데요. 비트코인과 라이벌인 이더리움, 카르다노, 바이낸스, BNB도 투자자들이 시장에 몰리면서 이제 카르다노 에이다가 사상 최고치를 이제 기록했다면서 가격이 급등한 걸 지금 기사를 보여주고 있어요. 비트코인 고래들이 지금 약 10조 원치를 사들였다고 그래요. 6월부터 8월 22일 사이에 약 10조 원치를 샀다 그러고요. 이것은 체인 아날리시스라는 데이터가 이제 보여주고 있는 거예요. 그러면서 고래들이 가지고 있는 건 지난 2월 달 수준과 비슷하다는 것이고요. 하지만 지금 가격 변동성이 약 2천만 원 정도로 지금 오르락 내리락 하는 적이 있어서 많은 사람들이 불안도 하고 있지만 하지만 중요한 건 비트코인과 암호화폐 산업에 종사하는 사람들은 이제 멀리 보면서 장기적인 비트코인 보유자들은 지금 극단적으로 가격 움직임에 동요하지 않는다고 말을 하고 있어요. 그러면서 지금 천천히 우리는 투기 기반 가격 측정에서 이제 활용 기반 가격 책정으로 이동을 보이게 될 것이다. 지금은 천천히 많은 사람들이 투기를 기반으로 비트코인을 이제 사고 팔고 있지만 나중에는 활용 기반 가격 책정으로 이동을 보이게 될 것이다. 라고 말을 하고 있어요. 그리고 다음 기사는 도지코인인데요. 도지코인은 지금 보시는 사진은 비탈릭 부터린이 인터뷰를 한 적이 있었죠. 자기는 도지코인을 너무너무 관심 있게 보고 사랑한다. 라고 말을 할 정도로 도지코인을 되게 응원하고 지금 이더리움과 함께 이제 손을 잡고 같이 다리 연결을 위해서 이제 일을 하고 있는데요. 이 사진은 비탈릭 부터린이 일본에 갔을 때 이제 시바견이랑 같이 찍은 사진인데요. 이렇듯이 지금 이더리움, 도지코인 둘이 열심히 일을 하고 있다는 거 상기시켜 드리고요. 두 번째는 이미 많은 분들이 아실 거라고 생각해요. 약 일주일 전에 도지코인이 지금 또 업데이트가 돼서 이제 미래에 수수료가 낮아지는 거와 많은 잡 문제들이 이제 점점 향상되고 있는 거, 싱크로나이즈 문제점에서 해서 또 향상이 되고 있는데요. 이런 문제들도 지금 요즘에 일론 머스크가 왜 도지코인에 대해서 뜸하지? 라는 사람들이 있는데 일론 머스크는 여전히 지금 도지코인에 대해서 응원을 하고 나는 여전히 주시하고 있다라는 식으로 자기 트위터를 통해서 지금 도지코인이 업데이트된 상태를 좋아요를 계속 누른 상태고요. 그래서 이게 일론 머스크가 약 5일 전에 좋아요를 누른 사진이고요. 물론 또 일론 머스크가 재미로 많은 사람들이 이거 테슬라 로봇이 할로윈에 쓰일 복장이다 라고 보여주는데 일론 머스크가 나이스 라고 밑에 이제 글을 남긴 거예요. 이거는 이제 재미로 앞으로 테슬라 로봇이 이제 저희 일상생활에서 차할 일들을 지금 재밌게 다른 면을 보여주고 있는데요. 앞으로 테슬라 봇에 대한 큰 기대도 있어 보여요. 그래서 테슬라 주식도 지금 700대 미만으로 내려가지 않고 약 700불 이상으로 살짝 유지하고 있는 것으로 보이고요. 또 나머지 한 개는 지금 보여드릴 거는 도지코인이 언제쯤 지금 10불을 도대체 언제쯤 달성할 것이냐 물어보시는 분들도 있고 또 저한테 도지코인 안 올라가잖아요. 지금 도지코인 제가 올라간다고 했는데 안 올라가잖아요. 라고 물어보시는 분들이 있어요. 지금 제가 하고 싶은 말은 도지코인은 지금 2021년만 들어도 지금 5월 기준으로 14,000%나 올랐어요. 14,000%나 오른 가격이고요. 무조건 정정이 있는 거고요. 암호화폐란 정정 기간과 지금 급등하는 기간이 반복하는 거예요. 항상 지금 정부에서 완벽한 체제를 도입하지 않은 그전 기간에는 항상 이렇게 반복이 있을 거고요. 쉽게 10불을 바로 가진 않아요. 항상 충분한 기간이 필요하고요. 더구나 암호화폐는 아무리 계속 당부하는 말인데 아무리 미래가 밝지만 그래도 항상 미래의 답은 아무도 모르는 거니까
항상 리서치를 하셔서 자기가 감당할 수 있는 만큼만 투자하셨으면 좋겠습니다. 그리고 지금 보시는 거는 지금 Thinking Big Growth Rich라는 트위터 계정을 가진 사람이에요. 지금 도지코인 얼마에 샀어? 얼마에 팔 거야? 이렇게 물어보는 토론에 이 사람이 보여준 거예요. 이 사람이 도지코인을 처음 산 날은 2019년 4월 3일이에요. 얼마원치를 샀냐? 약 100불, 약 10만원어치를 샀어요. 10만원어치. 그때 당시 2019년에 10만원 당시면 얼마를 샀게요? 약 27만 개의 도지코인을 약 10만 원에 샀어요. 이 사람. 그러면서 지금 자기가 하는 말이 자기는 아직도 팔지 않았다라는 사람이에요. 제가 생각하는 이제 도지코인에 대한 투자는 이런 거예요. 지금 팔 생각이 없거든요. 그래서 계속 가지고 있는 거 언제까지? 제 첫 영상부터 말했듯이 5년에서 10년 본다고 저는 말을 했어요. 그래서 지금 이 사람은 저보다 훨씬 싸게 저렴하게 샀고 지금 10만 원 가격에 27만 개의 도지코인을 샀었어요. 2019년 당시. 그러면서 하는 말이 initial buy and still holding 이라고 처음 산 거랑 그리고 난 계속 가지고 있을 거다라는 거예요. 그래서 지금 제가 단타를 하시는 분들은 제가 많이 도와줄 수는 없어요. 어떻게 하라 저렇게 하라. 하지만 장기간으로 보시는 사람한테는 꾸준하게 정보를 전달해 드릴 거니까 도움이 되실 거라고 믿어요. 그리고 세 번째는 이제 에이다 카르나도가 이제 일본에서 이제 런칭한다고 찰스 호킨슨이 이것을 오랫동안 기다려왔다라는 거예요. 자기 트위터를 통해서 말했는데 이제 에이다가 일본에 10분 있다가 런칭한다 그러면서 8월 24일 날 자기가 트위터에 올린 거예요. 그러면서 정말 축하한다. 그리고 커뮤니티한테 감사하다고 말을 했는데 많은 사람들이 일본에 이게 런칭한다는 뜻이 뭔 뜻이야? 카도나가 전 세계적으로 되는 거 아니야? 이게 무슨 뜻이냐면 이제 일본에 있는 가상화폐 빅포인트라는 거에서 카다노가 런칭을 하는 거예요. 그래서 많은 사람들이 일본에서 이제 카다노를 사고 팔고 할 수 있다는 거죠. 이게 왜 살짝 주목을 받고 있었냐면 일본 같은 경우는 이제 크립토 커런시 암호화폐에 대해서 매우 엄격해요. 그런 법안, 제재가 되게 엄격한데 이런 제재에도 불구하고 지금 카다노 같은 경우에 지금 이제 사람들이 사고 팔고 거래할 수 있게끔 일본에서 이제 거래가 된다는 걸 찰스 호킨슨이 알려주고 있는 거죠. 그래서 앞으로 이제 카도나가 9월 12일 날 스마트 컨트랙을 런치한다고 이제 말을 한 이후에 많은 사람들이, 많은 투자자들이 지금 몰리고 있어요. 포모 현상이라고 해서 나도 이제 가격 올라가는 걸 놓치지 않을 거야 하면서 막 올라가다가 카도나가 막 올라가다가 지금 주말 지나서 월요일부터 살짝 주춤하고 있죠. 항상 지금 암호화폐는 상승이 있으면 그만큼 정정이 따른다는 거 알아두셨으면 도움이 될 것 같고요. 그리고 한 가지는 찰스 호킨슨이 지금 말을 했어요. 많은 사람들이 지금 우리가 스마트 컨트랙을 출시한다 그러는데 그걸 아직도 믿지 않고 있어. 우리는 9월 12일 날 출시를 할 거고 많은 사람들이 그래도 믿지 않고 있는데 그런 사람들이 우리는 뭐를 했고 그동안 카도나가 무엇을 성취했는지 중요하지 않다. 그렇게 카도나를 싫어하는 사람들은 우리가 항상 실패하기를 원하고 있다라고 하면서 그래서 앞으로의 카도나를 믿지 않는 사람에 대한 비판을 했고요. 그리고 또 앞으로 스마트 컨트랙이 정말 일정대로 9월 12일 날 런칭을 하고 그래서 이렇게 지금 소식, 비트코인 이런 게 다시 돌아오는 거 아니냐. 카도나, BNB, 이더리움 상승장을 이어서 지금 전체 암호화폐가 상승상으로 돌아오는 거 아니냐. 그리고 도지코인 여전히 지금 일론 머스크의 관심을 받고 사랑을 받고 있고요. 가장 중요한 거는 이제 이사회의 멤버로서 도지코인도 앞으로의 미래가 충분하게 가능성이 있다는 걸 지금 보여주고 있었고요. 그리고 또 이제 카다노가 앞으로 스마트 컨트랙을 통해서 더 많은 상승세를 보여줄지에 대한 기대감, 그리고 또 상승에 따르면 또 그만큼 하락세, 정정, 가격 정정이 있다는 거 잊지 마시고요. 그래서 오늘 이렇게 소식 전해드리고요. 모든 암호화폐가 상승장이 있으면 그만큼 하락장이 있고 거기에 대한 가격 정정이 있으니까 그런 거 투자하실 때 염두에 두시면 도움이 되실 것 같아요. 그럼 오늘 여기까지만 하겠습니다. 영상이 도움이 되셨으면 좋아요 버튼 부탁드립니다. 감사합니다.